봐봐. 오늘 내 생일이야. 몇 살인데? 1살. 아니 이거 갑자기 왜 이렇게 줄어들었지? 1살이야. 엄마 봐봐. 나무잖아 너. 엄마 엄마나 이거 봐. 봐봐. 엄마 이거 봐봐. 와. 부통 얼굴에 튀어, 현성아. 라이터 조심해. 좀 주세요. 저불 피우는 거 같아. 옆에 부채 있지? 부채지 한번 해봐. 어디요? 뒤에. 뒤에. 이거 머리카락 이거 다 이거요? 살살. 그럼 거기로 안 치니까. 아니야, 원래 살살 하는 거야. 원래 이렇게 세게 해야 돼. 더 세게 된다 보지. 그래? 내가 할게. 하나. 지혜. 떨어져.